స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్ దీని గురించి మనము ఎందుకు తెలుసుకోవాలి? హాయ్, దిస్ ఇస్ డాక్టర్ ఝాన్సీ, ఆరిజిన్స్ ఐవీఎఫ్. స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్ అంటే దగ్గినప్పుడు తుమ్మినప్పుడు బట్టల్లో మూత్రం పోవడాన్ని స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్. దీని ఇన్సిడెన్స్ మగవారి కంటే ఆడవాళ్ళలో 60% ఎక్కువగా ఉంటుంది. ఎవరికి వస్తుంది, అసలు ఎందుకు వస్తుంది? సో నార్మల్గా ఏంటి అంటే పెల్విక్ ఆర్గాన్స్ ఏమేంటి ఉంటాయంటే ముందు బ్లాడర్ ఉంటుంది, మధ్యలో గర్భసంచి, వెనకాల మోషన్ పోయే పెద్ద పేగు ఉంటుంది. సో ఇవన్నీ పెల్విక్ ఫ్లోర్ పైన రెస్ట్ అవుతాయి, 3 వరుసగా. సో దీని కింద నుంచి బ్లాడర్కి అయితే యురెత్రా ఓపెనింగ్ ఉంటుంది, అంటే మూత్రం పోసుకునే దానికి ద్వారాన్ని యురెత్రా అంటాము. అలానే గర్భసంచికి దారి వెజైనా ఉంటుంది, మోషన్ పోయే దానికి దారి యానల్ కెనాల్ ఉంటుంది. సో ఇవి 3 ఓపెనింగ్స్ పెల్విక్ ఫ్లోర్ కింద ఉంటాయి. బ్లాడరు, గర్భసంచి, మూత్రం పోయే పెద్ద పేగు ఇవన్నీ పెల్విక్ ఫ్లోర్ పైన ఉండి రెస్ట్ అవుతూ ఉంటాయి. సో ఎప్పుడైతే మనకి ఇంట్రా అబ్డామినల్ ప్రెషర్ రైజ్ అవుతుందో, అంటే పొట్టలో దగ్గినప్పుడు తుమ్మినప్పుడు ప్రెషర్ రైజ్ అయినప్పుడు నార్మల్గా ఈ పెల్విక్ ఫ్లోర్ ఈ ఆర్గాన్స్ని సపోర్ట్ చేయడంతో పాటు, అంటే ఈ పెల్విక్ ఫ్లోర్లో మేజర్గా ఉండే మజిల్ ఏంటి అంటే ఎలివేటర్ అని, అలానే ఈ యురెథ్రల్ స్పింక్టరు, వెజైనల్ ఆరిఫైస్, మోషన్ పోయే యానల్ స్పింక్టర్, ఇవి 3 ఇంట్రా అబ్డామినల్ ప్రెషర్ రైజ్ అయినప్పుడు నార్మల్ కండిషన్స్లో క్లోజ్ అయిపోతాయి. కానీ ఈ మజిల్ ఏదైతే లివేటర్ అనే మజిల్ అని అనుకుంటున్నామో, అలానే స్పింక్టర్ డెఫిషియన్సీ, ఈ 2 కండిషన్స్లో ఇంట్రా అబ్డామినల్ ప్రెషర్ రైజ్ అయినప్పుడు ఈ స్పింక్టర్స్ క్లోజ్ అవ్వకుండా ఓపెన్ అవ్వడం వల్ల ఈ యూరిన్ లీక్ అవుతూ ఉంటుంది. దీన్ని మనము స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్.